ผัก ลาวเหนือดิ แล้วมีแต่เห็นซุปมะเขือ ซุปหมากมี่ ซุปอันนั้นนี่แหละเนาะ ซุปผักเนี่ยบ่เคยเห็นพี่น้องเอ้ย เฮาก็สิเคยกินเคยเห็นบัดนี้แหละ เฮามักผักหยังเฮาก็ใส่อันนั้นนะป้า แบบว่ามีหลายผักหยังก็เฮาแนวเฮากินแหละเนาะ เห็ดหอนเด้น่ะ เห็ดขอกเห็ดเข็มก็มี ได้บ่วะ เอ้า คือได้ยินว่าไผมักเห็ดมักหอนก็ใส่ว่า ไอ้ตาว่า ไอ้เตอว่า เนาะ ลวกแล้วก็ใส่นะเฮ้ย เอาก็ลวกแล้วเนาะ เจ้าสิซุปลิบว่าจ้ะ โอ้ย ยังเข้าเบิ่งในติ๊กต็อกติ๊กแต็กอยู่ ป้าลุงเอ้ย มันบ่ได้กินง่ายดอกจ้ะนี่เนาะ เอ้ย เอาหาเบิ่งซะ หาเบิ่งสูตร เดี๋ยวสิตาสิออกมาเป็นจังใด มาเบิ่งมาชมนำกันบาดนี้พี่น้องเอ้ย ยังเด้บาดนี้ โอ้โห คนเฮ็ดอมยิ้ม คนกินอมเหลืองเนาะ คนเฮ็ดอมยิ้ม คนกินอมเหรียญว่าลุงว่า พี่น้องเอ้ย เปิดภาพเปิดคลิปออกมาก็ลมตีสังกะสีปุ้งแป้งปุ้งแป้งอยู่ อ๋อ โต้เนาะ ลมแฮงอีหลีมื้อนี้ หัวลมออกแล้วพี่น้องเอ้ย หนาวเนาะ แต่เมื่อคืนนี้ลมอู่อยู่พุ้นน่ะ เบิ่งใบไม้ใบตอกอยู่ทางวัดทางวาพุ้นก็ได้ ขี่รถไปส่งไอ้ต้าน้องเชอเพิ่นมื้อเช้านี่ก็จนสิลบ ลมแฮง เปิดภาพเปิดคลิปออกมาก็อยู่เฮือนอยู่ซานของป้าใหญ่พี่น้องเอ้ยเนาะ มาแต่ส่งไอ้ต้ากับน้องเชอเพิ่นอยู่โรงเรียน ก็เลยมาแวะนั่งอยู่นี่ ได้ผักได้หญ้ามา บัดนี้แม่น้องอินเตอร์เพิ่นว่าสิเฮ็ดเมนูสุดแปลกสู่กิน จักสิแม่นแม่นหยัง ป้าบ่เคยกินเนาะ บ่เคยกินแล้ว ยังว่าถ้าเบิ่งข่อยก็สิถ่ายคลิปไว้ จะว่าข่อยบ่เคยกิน บ้านเฮาได้นี่น่ะ บ้านเฮา เมนูทางเหนือ แต่ว่าทางเหนือ มาพี่น้องมาเบิ่งนำกัน เมนูลาวเหนือพี่น้องเนาะ ลาวเหนือ ซุปผัก ซุปผักนะ เพิ่นก็ เห็นเพิ่นกำลังฮิตกันในติ๊กต็อกหั้นนะ เพิ่นเห็นในติ๊กต็อก ต้องสิแซ่บ โอ้ เพิ่นเห็นในติ๊กต็อก ไอ้เตอร์บอกข่อยหลายเทื่ออยู่ ข่อยบ่จักคอมเมนต์ บ่จักมาหยัง มาหยังซุปผัก ข่อยว่า ไอ้เตอร์เริ่มเฮียนมาเนี่ย เออ เพิ่นเว้าหลายเทื่อแล้วจ้ะ เอาเฮ็ดลองเบิ่งซั่น เดี๋ยวถ้าซิมเบิ่งซั่นเนาะ เพิ่นบอกสาวนางหลายเทื่ออยู่ ไอ้เตอร์นะเฮ็ดให้กิน แม่น เพิ่นก็บอกแม่อยู่มื้อนั้นก็ แม่เจ้าเฮ็ดเป็นบ่ซุปผัก เพิ่นว่า ซุปผักบ่ได้ลูกว่ะ ซุปมะเขือได้บ่ บ่ได้ซุปผัก เพิ่นว่า เออ อ้าว แม่ก็บ่ฮู้ว่ะ เออ โดยพี่น้องเอ้ย กราบทักทายสบายดีเนาะ ตอนสวยๆ แล้วใกล้สิเลิกโรงเรียนไอ้เตอร์แล้วเนาะ แม่เตอร์ก็มาแต่ตลาดเลย ไปส่งน้องเชอกับไอ้ต้า พากันแวะตลาดกับแม่น้องเชอเนาะ ก็ได้ผักได้หญ้า ได้ข้าวเปียก ซอกข้าวเปียกเส้นมาต้มสู่กันกิน ผักบุ้งซะเนาะเฮ้ย หมากแตงหมากเต้า พี่น้อง ผักบุ้งมันก็อยากแก่แล้วนะ มันเอามาปลูกอีกจ้ะ เอามาใส่เบิ่ง มันมีหยังแน่ จักเดี๋ยวต้องเข้าไปเบิ่งสูตรมันนำนี่อีก อ้าว ยังเข้าไปอยู่ ยังบ่ได้กินง่ายได้ซั่นเนาะ เออ บ้านบ่มีเดี๋ยวแห้งเนาะ เออ ต้องมีงอกมีงาได้เลยเนาะ บ้านเฮาแบบมีงาขายบ่ บ่มีได้ ข่อยโทรถามร้านเวียดเพิ่นมื้อเช้านี่ ได้สบาย มันสิครบสูตรมันอยู่บ่เนาะ อันนี้คือบ่ ตะกี้ทีแรกนะ พากันเว้ากับแม่น้องเชอว่าสิซื้อมาลวกจ้ำแจ่วได้พี่น้องเอ้ยนี่นะ เอาแบ่งนำ แบ่งลวก บ่ บ่ได้แม่นว่าบ่นั่นหัก แต่เจ้าสิเฮ็ดนี่ก็สิลองเบิ่งหั้นนะ ลองเบิ่ง ลองเบิ่ง พากันว่าสิซื้อมานึ่งเนาะ มานึ่งจ้ำแจ่วมะกอกว่ะ จักว่าข้าวเบิดติ๊บคืออันนั้น เห็นบ่ บ่สายๆ ลงนะ มาแล้ว ลาวว่าสิเฮ็ดซุปผักสู่กินก็ลองเบิ่งซั่นเอาว่ะ ข้าวเบิดติ๊บจ้า ใช่นะ ชิมดู กินหยังข้าวเบิดติ๊บแท้ เอ้า เมนูซุปผักนี่แหละ ลาวว่าเมนูข้าวเบิดติ๊บ กินกับข้าวบ่นี่ เอ้า กินกับข้าวก็ได้ มีงงมีงา ช่องสิบ่แม่นกินกับข้าวแท้ เอ้า แต่ก็เฮาอยากแล้วว่า มันกินกับข้าวได้บ่ กับข้าวก็ได้ เออ อันนี้มันคือผัก หัวก็ได้ ผักอันนั้น ผักกาดซ้อมนี่เนาะ ที่มันเป็นดอกนี่พี่น้องเอ้ย จ้ะ ผักกาดที่เฮานึ่ง กวางตุ้งพร้อม เพิ่นเอาจักเพิ่นสิเฮ็ดไว้ได้แหละ แม่เตอร์ก็ถาดลองซิเบิ่งนำเพิ่นนี่แหละเนาะ ป้าก่อน บ่ได้สิไปถือคน รวมกัน เออ นะ บ่ได้เบิ่ง เออ ผักบุ้งน่ะบ่ได้ซื้อมา เออ แต่ได้ข้าวเปียกนี่เด้ แม่น้องเชอเพิ่นซื้อข้าวเปียกอันนี้มาต้ม แต่เพิ่นบ่ได้ลงมา ตอนช่วงนั้นพุ้นแหละสิได้ต้มเนาะ แม่นตอนเว็นกับตอนแลงพุ้นแหละ แลงก่อน เอา เดี๋ยวถ้าเบิ่งจ้ะพี่น้องเอ้ย ถ้าเบิ่งถ้าชมนำกัน แม่เตอร์ก็บ่เคยเห็น ได้ยินแต่ไอ้เตอร์เว้าว่าเห็นนำติ๊กต็อกติ๊กแต็กว่ะ เฮ็ดจั่งใดพี่น้องเอ้ย แต่นางก็บ่เคยเฮ็ดได้ครั้งแรกเลยนี่นะ ให้ซิมเบิ่งนำเพิ่นว่าหน้าตามันออกมาสิเป็นแนวใด หือ เคยกินอยู่ว่ะ บ่เคยกิน ทั้งบ่เคยเห็นอีกนะ กรุงเทพฯเนาะ กรุงเทพฯเอื้อยเพิ่นเฮ็ดสู่กิน ซุปผัก เป็นลาวเหนือเด้ แล้วมีแต่เห็นซุปมะเขือ ซุปหมากมี่ ซุปอันนั้นนี่แหละเนาะ ซุปผักเนี่ยบ่เคยเห็นพี่น้องเอ้ย เฮาก็สิเคยกินเคยเห็นบัดนี้แหละ เฮา ามักผักหยังเฮาก็ใส่อันนั้นนะปะ แบบว่ามีหลายผักหยังก็เฮาแนวเฮากินได้เนาะ เห็ดหอนเด้น่ะ เห็ดขอกเห็ดเข็มก็มี ใส่บ่วะ เอ้า คือได้ยินว่าไผมักเห็ดมักหอนก็ใส่บ่ ไอ้ตาบ่ ไอ้เตอร์บ่ เนาะ ลวกมันใส่นะเฮ้ย เอาก็ลวกแล้วเนาะ เจ้าสิ สูบลิบว่าจ้ะ เบิ่งกันเด้อ โอ้ย ยังเข้าเบิ่งในติ๊กต็อกติ๊กแต็กอยู่ ป้าลุงเอ้ย มันบ่ได้กินง่ายดอกซั่นนี่เนาะ เอ้ย เอาหาเบิ่งซะ หาเบิ่งสูตร เดี๋ยวสิถ่ายกินนำเพิ่น พี่น้องเอ้ย มันหลานน้อยก็นอนแหละน่ะ มันนอนตากลมซ้ำ โอ้ย ลม พี่น้องเอ้ย มื้อนี้ก็อากาศก็เปลี่ยนแปลงเลย ดูแลสุขภาพกันเด้อ ป้าลุงเอ้ย อากาศหนาวแล้วเนาะ บ้านเฮา ลมแฮงซ้ำ อู้อู้ พุ้นน่ะ ถ้วยแหกแตกกระโปะตกฉะนั้นอยู่พุ้น อ้าวเนาะ อู้อู้ได้พี่น้องเอ้ย ลมแฮงเนาะ อย่าไปใกล้กกไม้กกตอกได้เฮ้ย ลูกหลานลูกเต้าเบิ่งได้ ย่านได้ เตอน้อยเพิ่นก็เอาอู้ย้ายมาทางพี้ ทางนั้นมันลมพี่น้องเอ้ย ทางร้านตัดผมลุงพุ้น มันย่านอู้เพิ่นปิ้นไปได้ลมแฮง คือไอ้เตอร์ตอนยังน้อยนะฮะ ลมแบบนี้แหละ อู้ไว้โดด อู้ปิ้นพี่น้องเอ้ย เกือบแม่นตก เกือบแม่นตกเตียง มันมีเตียงกับอู้เด้ พอดีแม่น้องเชื่อเพิ่นฮับทันก่อน ซั่นน่ะแม่นปิวไปเลย ว่าแฮงนะลูกข่อย ตอนนี้ยังบ่เลิกเฮียน เออ ยังบ่เห็นเลิกเฮียนอยู่ไอ้เตอร์กะ พอดีแล้วเรามาเลย พอดีได้ฉันให้ลาซิมเลย ลาบอกข่อยหลายเทื่อแล้ว ข่อยก็บ่เฮ็ดบ่เป็น อันนี้คือใส่เห็ดนำติ เออ พอบ่เฮ้ย จักแล้ว ลองซิมเบิ่ง ยามมาแม่น้องเชื่อก็อยากกินนำ หลายคน เฮ็ดแล้วแล้ว เออบ่ เอ้า ยามมาหลายคนกินไปซิมว่าแซ่บโลด เฮ็ดอีกบ่คือได้อค่ะ อย่าแต่แซ่บมันก็บ่ได้แล้วเนาะ เอาแซ่บบ่แซ่บได้จ้ะ โย แซ่บลงไปกินเสียดายมากอีกแล้ว กลับมาเฮ็ดอีกดอกแฮงนะ บ่คือเก่า จำสูตรบ่ได้ ไม่รู้อะ จำสูตรได้ดิ อ่ะ ถ่ายคลิปกับตอนถ่ายตอนเว้าอะเนาะ เอาเป็นขั้นเป็นขั้นไปได้พี่น้องเอ้ยเนาะ เป็นขั้นเป็นตอนไป อันนี้ก็ถึงขั้นตอนเพิ่น อันซอยผักซอยหญ้า หั่นผักหั่นหญ้าอยู่ จักหน่อยจักหน่อย เดี๋ยวถ้าเบิ่ง น้ำไว้ก่อน เดี๋ยวตะโกงน้ำปลาก่อน มันสิมี เราต้องลวกก่อนบ่ ลวกผักแล้วอะเนาะ ลวกก่อน โอ้ย โอเค จันเดี๋ยวจักหน่อยจังถ้าเบิ่งจ้ะ จะเคยบ่ป้าเจ้า เดี๋ยวใส่ปลาร้าแล้วไปซื้อให้งาก่อน ไปซื้อมาแล้วบ่จักเนาะ อันงานอย่างงี้กะ เฮ็ดนี่กะบ่ บ่ เนี่ย เอาไว้เลย ใช่ไหม เอามาไว้แกงไว้ผัดนี่แล้ว นี่กะบ่ เอาบ่ ซุปเห็ดดิ อันซุปเห็ดดิ ผัก ผัก เคยเห็นแต่ซุปเห็ดแล้ว เช้านี้เห็ดแหละ แน่นอน ป้าซุปเห็ดสู่กินเช้านี่ เมนูบ้านเฮานี่แหละ ผักอยู่ทางเหนือเฮาบ่เคยกินเด้ บ้านเฮา เฮาหาบ่เคยเฮ็ดเนาะ โอ้ย แบบว่า ฝั่งเฮาหั่นนะ ฝั่งลาวเฮาหั่นแหละ แต่ว่าบ่แม่นบ้านเฮา มันเป็นสิ่งของ มันก็หลาย หลายอันบ้านก็หลายแนวเฮ็ด หลายความคิด หลายอันนั้นได้พี่น้องเอ้ยเนาะ อันเรื่องการอยู่การกินนี่ก็บ่คือกัน เฮ็ดแกงหน่อไม้ยังบ่คือกันนะ แม่น หลายคนลาวคือกัน อย่างเช่นอันว่าที่ว่า เมียอ้ายเพิ่นเอาเมียอยู่บ้านทางสิใด ทางใต้พุ้นแหละ แต่ทางเมืองโขงพุ้นน่ะเนาะป้าเนาะ ที่ลาวมาบุญญาแล้วนะ เออ สบายดี โดย ที่ลาวตำหมากถั่วแห่พี่น้องเอ้ย หมากกระแต๊บหั่นน่ะเนาะ บ้านเฮาเอิ้นน่ะ เบิ่งแล้วแซ่บติ พากันเบิ่งลาวบ่จักความเฮ็ด บัดนี้ลาวก็ตำใส่หัวสิขอกสิงไค ใส่มะกอกมะนาว คือเฮาเฮ็ดนี่แหละ ตำเป็นหมากเลย บัดเฮาบัดกินกับเลยหั้นนะ กินกับเมี่ยงกับนั่นเลย เออเนาะ แต่เป็นอะไรบัดนี้รสชาตินะ มันก็แซ่บอยู่ แซ่บเนาะ อันก็กินข้าวกินแล้ว แต่ว่าเฮาบ่เคยเฮ็ดซื่อ จักแล้ว บ่จักอยู่ ผักขม ผักขม นั่นแหละ อันนี้แหละเรานั่นน่ะ โอเค ฉันเดี๋ยวจักหน่อยยังเบิ่งพี่น้องเอ้ย ว่ามันสิเป็นแนวใดเนาะ หน้าตาออกมามันสิเป็นตากินบ่ หรือแนวใด อ่ะ เดี๋ยวมาต่อคลิปให้พี่ให้น้องเบิ่ง ตอนนี้ก็ยังอยู่ในขั้นตอนหั่นผักหั่นหญ้าไปลวกไปนั่นอยู่เนาะ จักหน่อยมาต่อคลิปป้าลุงเอ้ย อ้าว ตัดภาพมานี่จนเลิกโรงเรียน ซุปผักยังบ่มาอยู่ สบายดีลูก เพิ่นมาเฮ็ดอันโรงเรียนน่ะ สบายดี อันเพิ่นมาแจกน้ำอุ่นกิน อ้าว ใครแจกน่ะ เนื่องอยู่ในนั้น อ่า กิน ว่าลูก ใครแจกน่ะ จอกเดียวได้จัก เออ หนาวบ่หนาว พากันมาแจกน้ำอุ่นตินนี่ ว่าได้กินของแจกนั่นนี่ ว่ายิ่งโจรเข้าไปเอาอยู่ เอาเข้าไปเอา หลานน้อยก็จนตื่นอันนี้ว่าลูก เฮ้ย แม่เฮ็ดยังบ่ทันแล้ว แม่ยังบ่แล้วอยู่ เฮ้ย เฮ้ย เฮ็ดบ่บิดนะ ลมเนี่ย เฮ็ดบ่เป็นก็ต้องเฮ็ด เอ้ย นางซุปผักนะหำ ซุปผัก ซุปผักแซ่บ เห็น เห็นในใจก็ น้ำตัว โอ้ย ได้เฮ็ดอันบ่แน่ ตัวมาได้กินอมตินนะ ไปช่วยหน้าได้ลูก เออ ตัวกินผัก ห้าม ล้างปากแล้วไปเอาอันว่าน้ำตู้เย็นนายแม่ไว้หั่นน่ะ มาให้ มาชู มาชูเอื้อยกินไปลูก ไปเบิ่งนะ ใส่ชุดไทย ในพุ่น ชุดผ้าค่ะ ชุบผักเอ้ยนางยังเฮ็ดยังบ่แล้วลูก จักหน่อยถ่าจักหน่อย กินเด้อ กินบ่ชุบผักอ่ะ กิน กินบ่ เอ้ย ลมจัง จ้าก่อนล่ะ จ้าไปเตอก่อน จ้า เออ อ้าย ตื่นนอนแล้วลูก ตื่นแล้ว ฮะ จะนอน จนตื่นในแม่ยังบ่แล้วอยู่เนาะ มัดมาไว้เนาะ มันยังลมนี่ มัดจะเย็นเนี่ย เอา เออ พอแล้วจ้ะ เป็นยังนั่นอยู่เนาะ เอ้ย หนาว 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 ลมซ้ำมันนี่เนาะ ช่วยมา ช่วยมา แฮงลมแฮงบาดนี้ ได้หน่อยเด้ แฮงแน่นี่ ใส่หมวก ใส่เสื้อหนาๆ เด้อ แม่เพิ่นใส่อันนี้ได้ไหมกินนี่ละกะ เหื่อแตกเหื่อแตน ฮ้อนติ แต่ลม โอ้โอ้ย เพิ่นเฮ็ดเวียกบ่วะ ก็ฮ้อนเนาะ ถ้ากินน้ำแม่ลูกอะ ถ้ากินน้ำแม่ แม่ ไอแค่นั้นน่ะ ไอ้ตาก็เป็นหวัดคือกะคือกะแกแล้วฮะ ลมหนาว เตรียมตัวรับมือลมหนาวแล้วอันนี้เนาะ เดี๋ยวก็เป็นหวัดเป็นไอพี่น้องเอ้ย ลูกหลานก็ได้ หัว ใส่เสื้อหนาๆ เด้อ เด้อ หนาวเด้อ เฮือนซาน หั่น เห็นบ่ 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 แต่ลายพัดฮ้อนเพิ่นนี่ นี่หนูนอนเพิ่นนี่ นี่บ่ จะฮอดด่านจะโป่ง ให้นะติ ให้เบิดไปได้หั่นนะ ให้คือนำมันว่าลูกใครได้นะ ใครเสื้อนี่นะติฮะ ลูกใครว่าไป ลูกใครว่า เก่งจังเลย จักฮอดด่านจะโป่งเนาะ ให้เมื่อได้หนังเลย พักกันลูก พักเลยลูก แล้วสิถ่ายกินน้ำแม่เฮา แม่เฮ็ดแล้วก่อน แม่เฮ็ดอยู่ จักหน่อย จักหน่อย ไปเฮ็ด แม่ไผงามแท้นี่พุ่นน่ะ น่ะ เอ้า บ่เห็นเลย บ่เห็นเลย เนาะ แม่มาใส่เด้นี่ บ่ เบิ่ง บ่ได้มีแผลนี่ มันสิเข้าในหัวได้เบิ่ง เฮ้ย มันเข้าไปกินโก้พริกได้นี่ เฮ้ย เฮ้ย แม่เอาไป เอาไปเถอะ มาเบิ่งแม่ไปลูกไปผู้ อ๋อ ลมพี่น้องเอ้ยเนาะ เข้าไปแล้วพุ่นแม่ไปเลยลูก ไปแล้ว ไปแล้ว ลมแฮงคักอีหลี เฮ็ด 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 มาเลยดิ มาเลย อันหนึ่งหนึ่งหนัง อันหนึ่งหนึ่งหนัง มีไหมมา เออ ทูจ้า จ้า เออ หิมะลูกล่ะ หิมะ หิมะ ฮั่น ไอครับ มาเด้อ มาเด้อ กระเป๋าเอ้ยเตี้ยนะ ห้อยมาหั่นน่ะ หิมะ หิมะ เออ เด้อ มาพี่ ใส่เสื้อก็บ่ใช่นั่น เสื้อเอ้ยติมมาจากนี่บ่ เอาให้น้องอันหนึ่งแม่ เอ้ย นี่ เตอร์ได้ยังมานี่ หิมะ หิมะ มาฮอทดอกอันอ้ายนี่ไหม เจ้าอันหนึ่ง ฮอทดอก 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 เออ หิมะ หิมะ ฮอทดอกอะ บ่กิน เอา ห้องแม่บ่ลูกนะ แม่ไปแล้ว พุ่น พุ่น มาเด้อ มาเด้อ เอามาน้ำป้านะ หิมะ หิมะ กาบ กาบ เอิ้นไก่บ่น่ะ ไก่นั่นลูก เออ กาบ กาบ เอ้า หลอกเนี่ยมาไหม ไอเด้ กับ อ่ะ มันฮ้อนเบิ่งปากไก่ฮะ อ่ะ เป่าก่อนลูก จ้า โอ้ย ไอแท้นี่ โพดได้อันนี้ เอาเนี่ยจะได้ง่ายนะ คือจ้าด้วย เออ จ้า เชื่อกับพวกหัวชื่อ หิมะลูก หิมะ มานำป้าไว้ เดี๋ยวถ้าแม่มาไว้ จักหน่อยแม่มานี่ จักหน่อยแม่มา มาเด้อ มาเด้อ เอา เดี๋ยวรอจักหน่อยพี่น้องเอ้ย รอถ่ากินซุปผักนำแม่น้องอินเตอร์เพิ่น ยังบ่ได้เอาอยู่ มาเด้อ มาเด้อ มาพี่เด้อ มาเด้อ มาเด้อ มาเข้าไว้ตู้กว่าป่านะ หิมะ หิมะ มาแล้วพี่น้อง มาแล้ว เวลาที่รอคอยก็มาแล้ว จะเป็นนี่ใด หน้าตาสิออกมาเป็นจังใด มาเบิ่งมาชมนำกันบาดนี้พี่น้องเอ้ย ยังเด้บาดนี้ โอ้โห คนเฮ็ดอมยิ้ม คนกินอมเหลี่ยมเนาะ คนเฮ็ดอมยิ้ม คนกินอมเหรียญว่าลุงว่า กินนี่ได้บาดนี้ สบายดี โอ้ย มา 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 พี่น้องมา มันจะเอาง่ายอีกเหรอ ใช้จะแบ่งให้แม่เชิดเลย แบ่งให้แล้ว เออ ไปจิ้มให้เอาดูเลย ไปจิ้ม เอาไปจิ้มให้เราหน่อย อ๋อ พี่น้องเอ้ย หน้าตาซุปผักซุปบ่ เดี๋ยว เดี๋ยวนี้ได้ อย่าว่าหลังเลย ซุป ซุป ว่าหลังนะ แซ่บเลยติ แซ่บเลย ชิมไหมป้า เจ้าว่ากินพุงกันแล้ว มาชิมมันก่อน เอ๊ะ หน้าตาเราออกมาก็คือเป็นตายชงอยู่ได้ ให้เด็กๆนะ ใช่เตอร์ เอ้ย ชิมเลยจ้ะ เว้าไปเลยติ นางเอ้ย แซ่บเบรกบ่นะ ใส่อยู่ในนั้น เบิ่ง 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 อย่าชิมเบิ่ง ชิมเบิ่งดูค่ะ เป็นนี่ได ซุปเนาะ เออ ซุป มานะแม่ มากินบ่นะแม่ ซุปผักอัน เอิ้นชานขี้มูกผู้ เบิ่ง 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 เป็นนี่ไดป้า ชิม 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 แซ่บแท้วะ ชิมเบิ่งอ่ะ เตอร์ ชิมมา ชิมเบิ่งอยู่ มา มา ป้าลุงมากินซุปผักนำแม่น้องอินเตอร์เด้อ เมนูสุดแปลกเพิ่น เห็นนำโทรศัพท์พี่น้อง ยังอันนี้ให้เตอร์ชิมก่อน เตอร์ชิม ชิมก่อน เบิ่ง เบิ่ง เดี๋ยวปะ แซ่บบ่ แซ่บ แซ่บ เตอร์เด้ เปิดก่อน คืออยากกินแท้ติ บอกให้แม่เฮ็ดให้ เอาอันเฮ็ดบ่ได้เผ็ดปานใดนี่นะ ตอนแรกขั่วลายอยู่เลย เป็นได้เตอร์ ตักเอาพริกออก น้องหมูป่า คุณน่ะ อันน่ะอักอยู่ กูอยากชิม อ้าว ชิมเบิ่ง ชิมเบิ่ง มาถูกที่ มาถูกที่ก็บอกมา เอาพี่น้องเอ้ย มาชิมเบิ่งดู มีงานพี่น้องเอ้ยเนาะ เอาครบสูตรปานใด ทางนี้ยังเขา ทางนี้ยังเขาเช็คเบิ่งอยู่ว่าเป็นสิบ่ มาพี่น้อง มา มาลองชิมเบิ่งก่อน โอ้ สูตรเนี้ยน่ะขาดแต่ในงา อันนั้นจังหวะน่ะ ดูสิหอม มันมีงาน่ะ บ่ปากเลยแม่เตอร์ ใส่ยังไงเนี่ย จริง เออ ไปแล้วชิมแล้วบ่ ชิมแล้ว โอเคอยู่ ธรรมดา กินนี่ดอกบ่ คือกินกับข้าว กินข้าวก็ได้ติ แต่ว่ากินจิ้มกินหัวคือตำเฮาอย่างนี้บ่เนาะ นั่นแม่นซั่นแหละ อย่าฮักคือเฮากินแบบทรงกิน กินตำอะนะ แต่ว่าตำผักเนาะ ว่าง่ายเนาะ มาน้ำมาล่ะ ขนาดใส่มาม่าน้ำ คำหนึ่งพี่น้องเอ้ย แซ่บอยู่ แต่ว่าเผ็ด เผ็ดมาก เผ็ด ใส่ขิงใส่หยังนำบ่ แล้วก็ตำเลยใส่ แต่แล้วให้อันเฮ็ดกินก็เฮ็ดเป็นแล้วบัดนี้ หลายอย่างเนี่ย เริ่ม เริ่ม หลายอย่างครับ มีขิงมีหยังอีก แค่ตอนแรกนี่คืออยากกินแบบเอาแบบต้ม มาปะ มาชิม มา มาปลาดุง แซ่บแซ่บ ผัก ผมเรียนแท้เลยดิ คนได้เราก็มันจะแซ่บอยู่ ผมเรียนแท้บัดนี้ ส่ำนี่แหละเนาะ ของกินบ้านเฮา กินแล้วพากันลงไปหากล้วยหอยอยู่ทุ่งนาพู้น ลงไปห้วยนี่ หาขุดกะปู ขุดกบขุดเขียดแล้วยามนี่เนาะ ขุดไปนำเลียซบไปนำแล้วซบแตกวะ ซบแตกซบมันหน้าแตกแล้วแบบนี้พี่น้องเอ้ย อากาศลมๆหนาวๆแบบนี้ ลงไปห้วยครับ ใช้ดูล่ะ เชะเบิ่งแน่มานะ แซ่บอยู่ ปลาดุกเอ้ย มากินซุปผักซุปอันนี้นำกัน เตอร์ก็กิน เห็นนะบ่ น้ำตู้เย็นนะ แม่บอกไปเอานะ เอาเลย อันนี้เป็นเครื่องตำบักหุ่งนะ มาปัดเลยกินน้ำเลย น้องเซอร์เอาให้ แซ่บนัว แซ่บนัว ผลมากินกับข้าวหนึ่ง เจ้าของเราเห็น เจ้าบางอย่างนะกันยังบวกคักอยู่เนี่ย ยังไปหาอันนั่นเบิ่งอีกอยู่ แซ่บอยู่เนาะ ธรรมดา ผักวะ เออ ให้มันแซ่บคือลาบซี้นลาบไข่ก็บ่แซ่บได้วะเนาะ แต่ลาบซี้นก็เฮ็ดบ่แซ่บ ยังบ่แซ่บ คนก็บ่ปะบ่วงได้วะ เออ จักแซ่บจักนัวได้ติ พอโตหั่นแหละ เอามือให้แมงเชื่อชิมมึงแน่ ไป อย่าหาทำเลยติ ไปซั่นพี่น้องเอ้ยเนาะ เดี๋ยวก็แมงเตอร์จบคลิปก่อน ชิมแหละแซ่บอยู่ เอากินอยู่เนาะ เดี๋ยวสิบ่ทันเพิ่นชิมอีก กินอีกก่อนน่ะ แซ่บอยู่ ทำไม แซ่บอยู่ ซุปผักซุปหญ้า แล้วว่าขาดแต่เนี่ยงา ยังงาเพิ่นว่า ยังบ่ใส่งา เฮ้ๆ อันนั้นก็หัวอารมณ์ดีเท่าใด อากาศลมๆหนาวๆอันนี้ได้ แดดต้ม มาครบเลยลูก แดดขวด มา คนเหนียวเลยนะ ไปซั่นปลาลุงเอ้ยเนาะ เดี๋ยวคลิปนี้แมงเตอร์ก็จบคลิปไปเพียงส่ำนี้ก่อน ให้พ้อกันอีกคลิปหน้าเด้อ โดยคลิปนี้ก็อยู่เฮือนป้ามาเล่นเนาะ โดยบรรยากาศก็ลมพี่น้องเอ้ย หนาวๆเนาะ ลมแฮงขนาด โอ้ ผ้าตกบ่ได้เตอร์เอ้ย กินน่ะไปเก็บผ้าเด้อลูก พุ้นน่ะ อ้า ตกกองพูนอยู่ ตากผ้าตากแพรก็บ่อยู่พี่น้องเอ้ย สวย บ่วงก็ปลิวไปเบิดพุ้น นั่นน่ะยังบ่ได้หาเก็บอยู่ ไปซั่นลาแล้วซะ สบายดี พ้อกันอีกคลิปหน้าเด้อ สบายดี โดย ไปแล้ว เราสบายดีก่อน สบายดีจ้า พุ่นน่ะ นั่นกะไปเลย นายนั่นก็ได้ โอ้ยเนาะ มาเลย มาเด้อ บ๊ายบาย บ๊ายบาย ป้าลุงแน่ ไปนำไอ้เตอร์เด้อ เอาเด้อ บอกเออ